హాయ్ హలో ఫ్రెండ్స్, నమస్తే అండి. ఇక్కడ మీరు చూస్తున్న ఈ చేపలను మాత్రం వేలంపాటలో తీసుకొచ్చి అమ్ముతున్నారు ఫ్రెండ్స్. మరొక వెయిట్ వచ్చేసి చేపలన్నీ కలిపి 30 నుంచి 35 కిలోలు ఉంటాయి ఫ్రెండ్స్. ఈ చేపలను అయితే ఆఖరే పరిగెలని పిలుస్తారు మా సైడ్. ప్రస్తుతానికైతే వీటిని చెరువులో మేత కింద ఉపయోగిస్తున్నారు ఫ్రెండ్స్. లాస్ట్ వరకు చూడండి ఈ వేలంపాట ఎంతవరకు వెళ్తుందో. ఈ చేపలను అయితే టోటల్గా 700 రూపాయలకి అయితే వేలంపాటలో పాడుకున్నారు. అయితే 50 రూపాయలు అయితే లెస్ అయితే తీస్తారు ఫ్రెండ్స్. ఇంకా మరెన్నో మంచి మంచి వీడియోస్ అయితే పెడతాను ఫ్రెండ్స్. లైక్ చేసి సబ్స్క్రైబ్ అయితే చేసుకోండి ఫ్రెండ్స్.